హాయ్ అండి, అందరూ ఎలా ఉన్నారు? మేమైతే ఈరోజు న్యూయార్క్ వచ్చాము. ఇక్కడ జూలై 4th ఇండిపెండెన్స్ డే జరుపుకుంటారు. మనకి ఆగస్ట్ 15th ఎలా జరుపుకుంటారు, ఇక్కడ వీళ్ళకి జూలై 4th. ఇక్కడ మెయిన్లీ న్యూయార్క్ ఏంటంటే ఇక్కడ ఫైర్ వర్క్స్ సూపర్ ఉంటుందని అని విన్నాము. లాస్ట్ టైం మేము మిస్ అయ్యాము యాక్చువల్లీ, బట్ ఈ ఇయర్ అయితే మేము ఖచ్చితంగా చూడదామని ఫిక్స్ అయ్యాము. మేమైతే 33 స్ట్రీట్ వచ్చాము. ఇక్కడ నుంచి ఏంటంటే మనం ఈస్ట్కి నడవాలి 34 స్ట్రీట్. అక్కడ అదొక వ్యూ పాయింట్ అనమాట. ఇంకా చాలా వ్యూ పాయింట్స్ ఉన్నాయి, కానీ ఇది మాకు కొంచెం దగ్గర, అందుకే మేము ఈ వ్యూ పాయింట్ దగ్గరికి వచ్చాము. యూజువల్లీ ఏంటంటే ఇక్కడ మేసిస్ అనే స్టోర్ ఇక్కడ ఎప్పుడు ప్రతి ఇయర్ ఈ ఈవెంట్ కండక్ట్ చేస్తుంది ఫైర్ వర్క్స్ది. ఇండియాలో మనకి సెంట్రల్ మాల్ ఉంటుంది కదా, అన్ని బ్రాండ్స్ ఉంటాయి. సేమ్ అలాగే ఇక్కడ మేసిస్ స్టోర్ అనమాట. చిన్న నుంచి పెద్ద బ్రాండ్ అన్ని బ్రాండ్స్ ఉంటాయి. యూజువల్గా ఏంటంటే మేము ఇంత క్రౌడ్ ఎక్స్పెక్ట్ చేయలేదు. క్రౌడ్ ఉంటుంది అనుకున్నాం, కానీ లైన్ ఉంటుందని ఎక్స్పెక్ట్ చేయలేదు. మేమైతే ఆల్మోస్ట్ చాలాసేపు ఆ లైన్లో నుంచి ఫైనల్లీ లాన్కి అయితే వచ్చాము. ఇక్కడ ఆల్మోస్ట్ ఇక్కడ ఏంటంటే వీళ్ళు మాకన్నా ముందు వచ్చేసేసి కూర్చున్నారనమాట. ఇక్కడ చాలా ఎర్లీ వస్తారని విన్నాం మేము. యాక్చువల్లీ మేమైతే క్లైమేట్ చెక్ చేస్తే ఈరోజు ఫుల్ వర్షం ఉందని ఉంది. అందుకే నేను అంబ్రెల్లా తెచ్చుకున్నాను, కానీ బయట సెక్యూరిటీ దగ్గర నా అంబ్రెల్లా తీసేసుకున్నారు. నాయే కదా, అందరూ అంబ్రెల్లా నాట్ అలౌడ్ అంట. సో అన్నీ అక్కడ పడేశారు. ఆ అంబ్రెల్లాలు అన్నీ కలిపితే ఒక పెద్ద షాప్ పెట్టేయచ్చు, అన్నీ ఉన్నాయి బయట. ఫైనల్లీ లాన్కి అయితే ఎంటర్ అయ్యాము. ఇక్కడ నుంచి అనమాట వ్యూ. టోటల్ అయితే 6 వ్యూ పాయింట్స్ ఉన్నాయి, ఫ్రీ వ్యూ పాయింట్స్ అనమాట. మన సైడ్ ఇప్పుడు మేము ఉన్న సైడ్ 3 ఉంటాయి, ఆపోజిట్ సైడ్ 3 ఉంటాయి. మిగతా అన్నీ లైక్ ఫెరీస్, ఈ షిప్స్ రెస్టారెంట్స్ వీళ్ళందరూ ఏంటంటే టికెట్ ప్రైస్ అని పెట్టుకుంటారు, ప్రైస్ అని. ఇక్కడ ఏంటంటే ఇక్కడ పోలీస్ వాళ్ళు ఒక చిన్న షోలా చూపిస్తున్నారంటే వాళ్ళు ఎలా సెక్యూరిటీ అనేది ఎలా ఇస్తున్నారు, లైక్ ల్యాండ్ మీద అలా వాటర్లోను పైన లైక్ ఎయిర్లోను అన్నీ అనమాట. వాళ్ళు ఎలా అంటే టోటల్ ఈ న్యూయార్క్లోనే 60,000 పోలీస్ సెక్యూరిటీ అంత ఉంటుందని చూపించారు. మేము సిటీలో వస్తుంటే కూడా అక్కడ ఫుల్ అందరూ చాలామంది పోలీస్ ఆఫీసర్స్ అక్కడ హార్సెస్ మీద మొత్తం అంత చెక్కింగ్ అలా చేస్తూ ఉన్నారు సెక్యూరిటీ. సో న్యూయార్క్ అంత సెక్యూరిటీ ఉంటుందన్నమాట పోలీస్ ఆఫీసర్స్ది. మేమైతే యాక్చువల్లీ లైవ్ ఇద్దాం అనుకున్నాం ఇదంతా, బట్ నాది ఇద్దరిది అసలు డేటా రాలేదు మాకు. ఇంకా అసలు నెట్వర్క్ ఏం పనిచేయలేదు. మేబీ లైక్ జామర్ అని ఆన్ చేశారో తెలియదు, ఇద్దరిది అసలు ఆన్ అవ్వలేదు. అసలు అది ఉండుంటే ఇంకా లైవ్ ఇచ్చేవాళ్ళు, ఇంకా బాగుండేది అది. ఇక్కడ యాక్చువల్లీ టైం అయితే 8:20, 8:25 అలా అన్నారు స్టార్ట్ అయ్యేది ఫైర్ వర్క్స్. మేము అందుకే ఎర్లీ వచ్చేసాము. 6:30, 6 7 మధ్యలోనే ఆల్రెడీ అక్కడే ఉన్నాము, ఎర్లీ ఉందామని కొంచెం. బట్ సన్సెట్టే 8:30కి అయ్యింది. సో ఆ 8:30కి అయ్యాక ఫుల్గా లైక్ చీకటి పట్టేటప్పటికి 9, 10 అయ్యింది. సో అలాగ వెయిట్ చేసి ఫైనల్లీ 9:30కి స్టార్ట్ అయ్యింది ఫైర్ వర్క్స్. ఫస్ట్ ఒక లేజర్ షో ఉందన్నమాట. వాళ్ళ కంట్రీ ఫ్లాగ్, స్టాట్యూ ఆఫ్ లిబర్టీను ఇక్కడ మేసిస్ వాళ్ళు కండక్ట్ చేస్తున్నారు కాబట్టి వాళ్ళ బ్రాండ్ నేమ్ అలాగ అన్నీ ఒక లేజర్ షో లాగా డిస్ప్లే చేశారు. మేము ఆల్రెడీ మేసిస్ అలా సబ్స్క్రైబ్ అయ్యాము. అంటే సబ్స్క్రైబ్ అయిన వాళ్ళందరికీ కూడా ఇన్ఫర్మేషన్ వస్తూ ఉంటుంది. ఇయర్ కొంచెం స్పెషల్ అని చెప్పారు. మేబీ ఈ లేజర్ షోయే కొంచెం స్పెషల్ ఏమో, కానీ లైవ్లో చూడడానికి మట్టుకి చాలా బాగా అనిపించింది. అండ్ ఇంకోటి ఏంటంటే ఇక్కడ పైన అలా కనపడుతున్నారు, కానీ కింద అందరూ చక్కగా ఒక దుప్పట్లు తెచ్చుకొని కింద వేసుకుని ఫుల్గా ఫుడ్, డ్రింక్స్ అన్నీ తెచ్చుకుని రెడీగా కూర్చుని ఉన్నారు. మనం ఏదో పిక్నిక్ వెళ్ళినప్పుడు ఎలా ఉంటాం అలా ఉన్నారు అక్కడ కింద అంతా. పిల్లలు అంతమంది సందడిగా ఉంది. అక్కడ పైన ఒక స్టార్ పైనకి వెళ్తుంది కదా, అది స్టాట్యూ ఆఫ్ లిబర్టీగా వస్తుంది. ఇదైతే బాగా అనిపించింది చూడడానికి.
మొత్తానికి లేదర్ షో అయితే అయిపోయింది. ఫైనల్లీ మేసీస్ వాళ్ళు కండక్ట్ చేశారు కాబట్టి వాళ్ళ నేమ్ అలా డిస్ప్లే చేశారు. ఇప్పుడైతే మేము చెప్పడానికి ఏం లేదు, మీరు చూసి ఎంజాయ్ చేయడమే. ఇంకొక జస్ట్ 2 మినిట్స్లో ఇది మొత్తం స్టార్ట్ అవుతాయి ఫైర్ వర్క్స్.
అది ఫ్రెండ్స్, మేమైతే 4th ఆఫ్ జూలై అమెరికన్ ఇండిపెండెన్స్ డే ఇలా అయితే ఎంజాయ్ చేసాము. మీకైతే వీడియో నచ్చిందని అనుకుంటున్నాము. ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ పర్ణికా వైటీ వ్లాగ్స్. థ్యాంక్స్ ఫర్ వాచింగ్. ఇంకో ఇంట్రెస్టింగ్ వీడియోతో మళ్ళీ కలుద్దాం. బాయ్ అండి అందరికీ.